జై శ్రీరామ్. సీతాదేవి వివాహిత స్త్రీకి ఉండవలసిన సత్ప్రవర్తన ఆమె మాటల ద్వారా మనకి తెలుసుకోవచ్చు. వనవాసానికి వెళ్ళేటప్పుడు ఆమెను తనతో తీసుకువెళ్ళడానికి ఇష్టం లేక భరతుడి రాజాధిపత్యంలో అయోధ్యలో సురక్షితంగా ఉండమని శ్రీరాముడు అన్నాడట. అప్పుడు అతనితోటి సీతమ్మ ఏమన్నది చూడండి. నాటకంలో వేషం కట్టడం కోసం నటుడు తన భార్యను ఇతరుల దగ్గర దిగవిడిచి వెళ్ళినట్టుగా మీరు నన్ను వదిలి వెళ్ళాలని ఎలా అనుకుంటున్నారు? మా తండ్రి జనకుడు మీరు పురుష రూపంలో ఉన్న స్త్రీ అని తెలియనట్టుంది ఆయనకి. రామ జామాతరం ప్రాప్య స్త్రియం పురుష విగ్రహం అని ఆవిడ ఇలా అన్నదంట. అంటే ఏంటంటే ఏదైనా సందర్భంలో వచ్చినప్పుడు, కష్టం వచ్చినప్పుడు, ఒక పరిస్థితి వచ్చినప్పుడు భార్య తన భర్తకు గట్టిగా హెచ్చరించడానికి అధికారం ఉన్నది అని శాస్త్రం కూడా చెప్తుంది. సో ఈ సందర్భాల్లో సీతాదేవి ఎన్నో విధంగా రాముడికి కూడా ఇట్లాంటి మాటలు చెప్పడం మనకి కనిపిస్తుంది రామాయణంలో.